안 터져요. 안 터져. 그렇죠. 그리고 준비물은 이거 만드는 거는 밴드 와서 쓰면 되실 것 같고요. 이게 바닥 분석이 잘 안 되는데 손이 안 묻어요. 저 남자 아닙니다. 여자입니다. 저 여기 남자였어요. 제가 사용한 틴트는 이 색인데 진짜 예쁘죠? 근데 하늘로 봤을 땐 좀 진하지만 좀 이렇게 봤을 때는 예뻐요. 할게요. 키는 게 더 예쁘지 않나요? 저는 이런 거는 바로 분석을 잘 못해요. 그거는 오늘 해피 바이러스 집에 가서 또 영상을 또 찍을 거예요. 거기서 다시 보도록 하죠. 틴트 색상하게 하려고 했는데 살에 바르면 이런 색깔이에요. 이거는 제가 좀 지웠거든요. 그러네요. 이 색깔인데